హాయ్ అండి, అందరూ ఎలా ఉన్నారు? ఈరోజు వీడియోలో 2 నిమిషాల్లో అయిపోయే మ్యాగీ కన్నా 10 నిమిషాలు టైం పట్టినా టేస్టీగా మ్యాగీ ఎలా చేసుకోవాలో చూపిస్తాను. అది కూడా చికెన్ ఎగ్తో కలిపి. ముందుగా స్టవ్ మీద కడాయి పెట్టుకుని ఆయిల్ వేసుకుని ఆయిల్ వేడయ్యాక చిన్న చిన్న పీసులుగా కట్ చేసుకున్న చికెన్ వేసి కొంచెం సాల్ట్, కారం, అల్లం వెల్లుల్లి పేస్ట్ వేసి వేయించుకొని పక్కన పెట్టుకోవాలి. తర్వాత అదే కడాయిలో 3 గుడ్లను పగలగొట్టుకుని అవి కూడా ఎర్రగా అయ్యేంత వరకు ఫ్రై చేసుకోవాలి. ఇప్పుడు అదే ప్యాన్లో నేను 3 మ్యాగీ ప్యాకెట్లను తీసుకున్నాను. దానికి తగ్గట్టు వాటర్ పోసుకుని మ్యాగీ మసాలాను వేసుకుని ఆ తర్వాత మ్యాగీలను కూడా వేసుకోవాలి. వాటర్ మొత్తం ఉడికి మ్యాగీ డ్రై అయ్యేంత వరకు ఉంచుకోవాలి. తర్వాత ఫ్రై చేసుకున్న చికెన్ని, ఎగ్ని కూడా వేసుకుని మ్యాగీలో మొత్తం కలిసేలాగా కలుపుకోవాలి. ఇంతేనండి, 10 నిమిషాల్లో చికెన్ ఎగ్ మ్యాగీ అయితే రెడీ అయిపోతుంది. చేయడానికి 10 నిమిషాలైనా తినడానికి మాత్రం 2 నిమిషాల్లో తినేస్తారు. చల్లని వాతావరణంలో చాలా బాగుంటుంది. నచ్చితే లైక్ చేయండి. మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి ప్లీజ్.